ఎమ్మెల్యే గూడెం మహిపాల్ రెడ్డి సోదరుడు మధుసూదన్ రెడ్డి కుమారుడి రిసెప్షన్ కార్యక్రమానికి సీఎం రేవంత్ రెడ్డి హాజరయ్యారు. సీఎం రేవంత్ రెడ్డికి ఎమ్మెల్యే మహిపాల్ రెడ్డి ఘన స్వాగతం పలికారు. కొత్తగా పెళ్లి చేసుకున్న వధూవరులను సీఎం రేవంత్ రెడ్డి ఆశీర్వదించారు. పోసాని కృష్ణమురళిపై ఎమ్మెల్యే గూడెం మహిపాల్ రెడ్డి సోదరుడు మధుసూదన్ రెడ్డి కుమారుడి రిసెప్షన్ కార్యక్రమానికి సీఎం రేవంత్ రెడ్డి హాజరయ్యారు. సీఎం రేవంత్ రెడ్డికి ఎమ్మెల్యే మహిపాల్ రెడ్డి ఘన స్వాగతం పలికారు. ఇక కొత్తగా పెళ్లి చేసుకున్న వధూవరులను సీఎం రేవంత్ రెడ్డి ఆశీర్వదించారు.